ਅੱਜ ਜਸ਼ਨ ਮਨਾਏ ਜਾਣਗੇ ਤੇਰਾ ਸੋਹਣੀਏ ਬਰਥਡੇ ਆ ਨਾਲੇ ਭੰਗੜੇ ਵੀ ਪਾਏ ਜਾਣਗੇ ਤੇਰਾ ਸੋਹਣੀਏ ਬਰਥਡੇ ਆ ਤੇਰੀਆਂ ਸਹੇਲੀਆਂ ਸੱਦ ਲਈਆਂ ਸਾਰੀਆਂ ਸਾਰੀਆਂ ਨੂੰ ਪਾਰਟੀ ਵੀ ਆਈਆਂ ਜੱਗ ਵਾਰੀਆਂ ਬਸ ਬੈਂਡ ਵੀ ਬੁਲਾਏ ਜਾਣਗੇ ਤੇਰਾ ਸੋਹਣੀਏ ਬਰਥਡੇ ਆ ਅੱਜ ਜਸ਼ਨ ਮਨਾਏ ਜਾਣਗੇ ਤੇਰਾ ਸੋਹਣੀਏ ਬਰਥਡੇ ਆ ਨਾਲੇ ਭੰਗੜੇ ਵੀ ਪਾਏ ਜਾਣਗੇ ਤੇਰਾ ਸੋਹਣੀਏ ਬਰਥਡੇ ਆ তুই একবার কি ক্লোজ একবার কি যেতে যাচ্ছিস ও মা এ তো দেখি একেবারে ওই যে কি বলে ইয়ের ক্যামেরাম্যান সবাই আমি ঢাকা ঢুকা দিচ্ছি যাচ্ছি দেখা যাবে না তোকে না না আমার পরে হ্যাঁ আগে সব ভিডিও ফটো হবে তারপর আসো হ্যাপি বার্থডে ওয়ান্স মোর হ্যাপি বার্থডে ওয়ান্স মোর once more once more once more once more once more once more ইয়ে হচ্ছে ক্রিকেট কি বল না না আরে সারেগা বাবা হ্যাঁ গান হচ্ছে গান আমি ফুটলাম না কিন্তু মানে এটা সেই ঘামছে সেই ঘামছে মানে সেই ঘামছে অফ